있습니까? 가라지 도 문이 고장이 나게 되면은 핸디맨을 불러야겠죠. 우리는 업체에 요청을 해서 핸디맨이 오기로 되어 있습니다. 이렇게 그 전까지는 이제 문을 잠궈 놔야 되니까 여기 보시면 요 줄이 있습니다. 그래서 줄을 잡아서 당기게 되면은 저 위에가 내려와서 수동으로 문을 잠글 수 있게 됩니다. 그래서 잠그게 되면은 이제 락이 되는 게 아니라 밖에서도 문을 열 수 있습니다. 그래서 여기에 내려 보면은 여기에 잠그는 게 있습니다. 여기. 그래서 잠그는 부분을 여기 쪽에 걸어서 안에서 잠그면 됩니다. 이렇게 수동으로 문을 닫은 다음에 오른쪽에 있는 고리를 이런 식으로 걸어주게 되면은 이렇게 문이 안 올라오게 됩니다. 수리가 다 되었습니다. 여기 보시면은 찰칵. I just wanna 와, dance. 노을이 엄청 멋지네요. 와우. You and I tonight. Won't you take a chance, my love? Don't be shy. Come and show me what you've got. Baby girl, I know that you can get